నేను నిమిషాలని అందరూ ఎలా ఉన్నారు? అందరూ ఆరోగ్యాలతో ఉండాలని కోరుకుంటున్నాను. ఆల్రెడీ చాలా చోట్ల థర్డ్ వేవ్ స్టార్ట్ అయిపోయింది. డెల్టా ప్లస్ ఆల్రెడీ స్టార్ట్ అయిపోయింది. మహారాష్ట్ర, రాజస్థాన్, తెలంగాణ రాష్ట్రంలో కొన్ని ప్రాంతాలలో స్టార్ట్ అయిందంట. కాబట్టి పిల్లలే కాదు పెద్దలు కూడా చాలా జాగ్రత్తగా ఉండండి. స్టే హోమ్, స్టే మాస్క్ ధరించండి, శానిటైజర్ యూజ్ చేయండి. ఎక్కువ అవసరం ఉంటేనే బయటికి రండి, ఓకేనా? ఈరోజు నేను మీతో షేర్ చేసుకోబోయే విషయం ఏమంటే ఆషాఢ మాసం గురించి. జ్యేష్ఠ అమావాస్య అయిపోతానే జ్యేష్ఠ పాడ్యమి నుండి ఆషాఢ మాసం స్టార్ట్ అవుతుందన్నమాట. ఈ జ్యేష్ఠ మాసము ఎంతవరకు ఉంటుంది అంటే జ్యేష్ఠ అమావాస్య ఆదివారం వరకు ఉంటుంది. మరి శ్రావణ పాడ్యమి నుండి శ్రావణ మాసం స్టార్ట్ అయిపోతుంది అన్నమాట. ఈ ఆషాఢ మాసం అమ్మవారికి చాలా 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 ప్రీతికరమైన మాసం అన్నమాట. ఎలా అయితే శ్రావణ మాసము అమ్మవారికి ప్రీతికరము, శ్రావణ మాసంలో ప్రతి శుక్రవారము మనం శ్రావణ మాసంలో 2వ శుక్రవారం వరలక్ష్మి వ్రతం చేసుకుంటాము. అలాగే ఈ మాసం కూడా దుర్గమ్మకి చాలా చాలా ఇష్టమైన మాసం అన్నమాట. ఈ మాసంలో శుక్రవారం, ఆదివారము చాలా ముఖ్యమైన దినాలు అన్నమాట. ఇంకా తెలుగు రాష్ట్రాలలో తెలంగాణలో అయితే బోనాలు సమర్పిస్తారనమాట. అమ్మవారికి మొక్కుబడి ఉంటుంది, బోనం సమర్పిస్తామని మొక్కుకొని ఉంటారు. బోనాలు సమర్పిస్తారనమాట. అమ్మవారికి బోనాలు సమర్పిస్తారు. చిన్న పెద్ద తేడా లేకోకుండా బోనాలు సమర్పిస్తారనమాట. అలాగే ఆషాఢ మాసంలో ముత్తైదువులు కానీ పెళ్లి కాని అమ్మాయిలు కానీ గోరెంట్లాకు చేతులకు పెట్టుకుంటే చాలా చాలా మంచిదన్నమాట. ముత్తైదువులందరూ పసుపు కుంకాలతో ఉంటారని అదొక నమ్మకం అన్నమాట. తప్పకుండా అమ్మాయిలు ముత్తైదువులు, అమ్మాయిలు కానీ పెద్దవారు కానీ గోరెంట్లాకు పెట్టుకోవాలంట. గోరెంటాకు పెట్టుకుంటే చాలా మంచిదంట. ఈ మాసంలో కొత్తగా పెళ్ళైన అమ్మాయిలు అంటే పెళ్ళైన తర్వాత వచ్చే మొదటి ఆషాఢ మాసంలో అత్తాకోడలు ఒక ఇంట్లో తిరగకూడదని అమ్మాయి వాళ్ళ పుట్టినింటికి వెళ్ళిపోతుంది అనమాట. అక్కడైనా గోరెంటాకు పెట్టుకోవచ్చు అనమాట. బాగా గోరెంటాకు ఎర్రగా పండితే పసుపు కుంకాలతో 10 కాలాల పాటు ఉంటారన్నది ఒక నమ్మకం అనమాట. అలాగే తెలంగాణ రాష్ట్రంలో బోనాల పండుగ చేసుకుంటారు. ప్రతి శుక్రవారం, ఆదివారం విశేషంగా అమ్మవారికి పూజలు జరుగుతుంది. మేకల్ని, గొర్రెల్ని, కోళ్ళని అమ్మవారికి బలి ఇస్తారు. కానీ ఆ బలి సాంప్రదాయం ఎంతవరకు సబబు, ఎంతవరకు మంచిదో తెలియదు. అది పక్కన పెడితే చాలామంది అలా మొక్కుకుంటారనమాట. మేకల్ని, గొర్రెల్ని బలి ఇవ్వడము అమ్మవారేమి కోరుకోదు, కానీ అది ప్రజల నమ్మకం. అంత మాత్రమే కానీ మేకల్ని, గొర్రెల్ని బలి ఇవ్వాలని అమ్మవారేమి కోరుకోదు, కానీ మన నమ్మకం. అది పక్కన పెట్టేస్తే ఇక్కడ రాయలసీమలో అయితే మేము అమ్మవారిని శాకాంబరిగా కొలుస్తామన్నమాట. ఇక్కడ కూడా కోళ్ళు, మేకలు, గొర్రెలు బలిస్తారు, ఇచ్చేవాళ్ళు. కానీ చాలామంది అమ్మవారిని శాకాంబరిగా కొలుస్తాం. ఆషాఢ మాసంలో అమ్మవారికి కూరగాయలతో గుచ్చిన మాలని మెడలో వేస్తామన్నమాట. అన్ని కూరగాయలు కలిపి 9 వంకాయలు 9, బెండకాయలు 9, పచ్చిమిరపకాయలు 9, అలా 9 రకాల కూరగాయలు 9 గుచ్చి అమ్మవారికి మాలగా వేస్తామన్నమాట. ఈ ఆషాఢ మాసంలో ప్రతి శుక్రవారం 10:30 నుండి 12 వరకు రాహుకాలం. ప్రతి శుక్రవారము అలాగే ఉంటుందన్నమాట. 10:30 నుండి 12 వరకు రాహుకాలం ఉంటుంది. మనం ఏదైనా ఒక కోరిక మనసులో ప్రగాఢంగా అనుకొని నాకు ఈ కోరిక నెరవేరాలని అమ్మవారికి నిమ్మకాయలు కోసి వాటిని ఇలా రసం అంతా తీసేసి అందులో నిమ్మకాయలు, నెయ్యి కానీ ఆవు నెయ్యితో కానీ తర్వాత నువ్వుల నూనెతో కానీ దీపం వేసి అమ్మవారి గుడిలో, ఇంట్లో వెలిగించకూడదు, గుడిలో ప్రతి శుక్రవారం 10:30 నుండి 12 గంటల లోపల రాహుకాలంలో ఈ దీపాలు వెలిగించడం వల్ల అనుకున్న కోరికలు నెరవేరుతాయి అన్న ఒక గొప్ప విశ్వాసము. అమ్మవారు మనకి తొందరగా ప్రసన్నురాలవుతారు అన్న నమ్మకం అన్నమాట. పెళ్లి కాని అమ్మాయిలు ఈ దీపాలను వెలిగించడం వల్ల త్వరగా పెళ్లి జరుగుతుందని, పెళ్ళి అయి పిల్లలు లేని దంపతులు 9 వారాలు అన్నమాట. 9 వారాలు వెలిగించాలా. ఆషాఢ మాసం 4 వారాలే ఉంటుంది. ఆ తర్వాత వచ్చే శుక్రవారాలు 10:30 నుండి 12 గంటల లోపల ఉండే రాహుకాలంలో
ఒకసారి స్టార్ట్ చేస్తే 9 వారాలు ఆపకూడదు. ఏదైనా కోరిక నెరవేరాలంటే తప్పకుండా 9 వారాలు నిమ్మజ్యోతులు అమ్మవారి ముందర వెలిగించాలి. అలా ఒక వారం ఒక నిమ్మకాయ, రెండో వారం 2 నిమ్మకాయలు, అంటే 4 దీపాలు. మొదటి వారం 2 దీపాలు, రెండో వారం 4 దీపాలు, అలా ఒకటి పెంచుకుంటూ పోవాలి. 9వ వారం 9 2 18, 9 2 18, 9 నిమ్మకాయలకు వస్తే 18 దీపాలు అమ్మవారి ముందర వెలిగించి ఆ రోజు అమ్మవారికి కొబ్బరికాయ సమర్పించి నైవేద్యం సమర్పించి, నైవేద్యం పొంగల్ కానీ, తీపి పొంగల్ కానీ, చిత్రాన్నం కానీ, పులిహోర కానీ అమ్మవారికి నైవేద్యంగా సమర్పించి అది ఒక 5 మంది ముత్తైదువులకు తాంబూలంలో ఇచ్చి వారి ఆశీర్వాదం తీసుకుంటే తప్పకుండా కోరిన కోరికలు నెరవేరుతాయి అన్న ఒక గొప్ప విశ్వాసము ఉందన్నమాట ఇక్కడ రాయలసీమలో. అలాగనమాట ప్రతి శుక్రవారము రాహుకాలంలో 10:30 నుండి 12 గంటల వరకు ఈ నిమ్మకాయ జ్యోతులు వెలిగించడం వల్ల మనం అనుకున్నవి నెరవేరుతాయన్నాను. కోరిక అన్న విశ్వాసము, కోరిక 2 ఉన్నాయన్నమాట. కాబట్టి ఎలా అయితే శ్రావణ మాసంలో లక్ష్మీదేవి పూజలు చేసుకుంటామో, వచ్చే శ్రావణ మాసంలో వచ్చే 2వ వారం వరలక్ష్మి వ్రతం చేసుకుంటామో, అలాగే ఈ ఆషాఢ మాసం కూడా చాలా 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 ముఖ్యమైనది. అమ్మవారికి ఎంతో ముఖ్యమైన మాసం ఆషాఢ మాసము. ఆషాఢ మాసములో వచ్చే ఈ ఆదివారము పుష్యమి నక్షత్రము ఎన్నో ఏళ్ల కిందట వచ్చిందంట. మరి 2050 క్యాలెండర్ వరకు కూడా లేదంట ఆదివారము, అమావాస్య, పుష్యమి నక్షత్రం లేదంట. కాబట్టి చాలా ఈ రాబోయే ఆదివారానికి చాలా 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 పవర్ఫుల్ ఆదివారం అన్నమాట. కాబట్టి ఈ ఆదివారం రోజైనా కూడా అమ్మవారికి బోనం సమర్పించుకోవచ్చు. తర్వాత ఈ అమ్మవారిని శాకంబరిగా కొలుస్తాము కాబట్టి కూరగాయల మాల లేకపోతే నిమ్మపండ్లన్నీ కుచ్చి మాలగా వేసి అమ్మవారిని కోరుకోవచ్చు. అమ్మవారు తప్పకుండా మన కోరిక నెరవేరుస్తారు అన్న ఒక ప్రగాఢ విశ్వాసంతో మనము అమ్మవారిని కొలుస్తాము. అలాగే వచ్చే ఈ ఆదివారం కాకుండా వచ్చే ఆదివారానికి ఆషాఢ మాసం అయిపోయి రాబోయే సోమవారం నుండి శ్రావణ మాసానికి మనము స్వాగతం పలుకుతాము. శ్రావణ మాసం ఎన్నో పూజలు, అమ్మవారి గురించి మనం ఎన్నో పూజలు చేసుకుంటాము. కాబట్టి అందరూ కూడా ఈ ఆషాఢ మాసము, ఒకవేళ మీరు ఆషాఢ మాసం పూర్తి చేయకపోయినా కూడా రాబోయే శుక్రవారం ఆదివారము తప్పకుండా మీరు అమ్మవారిని ప్రసన్నం చేసుకోండి. ఒకవేళ మీకు అవ్వలేదనుకోండి, మీకు టైం కుదరలేదనుకోండి, రాబోయే శుక్రవారం రోజే మీరు ఆ రోజే 9 నిమ్మకాయలు కట్ చేసి 18 దీపాలు వెలిగించి అమ్మవారిని పూజ చేసుకోండి. అలాగే ఎక్కడైనా కూడా ఆదివారం అమావాస్య వచ్చిందంటే ఇంటికి గుమ్మం బయట మనకు వరండా ఉంటే వరండాలో దేవుని మూల ఒక బూడిద గుమ్మడికాయని కడతారనమాట. ఆ రోజు బూడిద గుమ్మడికాయని కడితే మంచిదని మూఢనమ్మకం కాదు, అదొక విశ్వాసం అనమాట. మన ఇంట్లో ఉండే నెగిటివ్ ఎనర్జీ అంతా పోతుంది అని ఒక బూడిద గుమ్మడికాయని కట్టి ఇంకొక బూడిద గుమ్మడికాయని ఇంటికి జిస్టిగా ఇలా 3 times ఇలా జిస్టిలా తీసి ఇంటి బయట పగలగొట్టేస్తారనమాట. అదొక విశ్వాసం అనమాట. చెడు దృష్టి తర్వాత నరదృష్టి మన మీద ఉండకోకుండా అలా చేస్తారనమాట. పెద్దవాళ్ళు దాన్ని ఆచరిస్తారు. అలాగే చేయడం వల్ల కూడా నష్టమేం లేదు కదా. అయితే 2 గుమ్మడికాయలు ఖర్చు అవుతుంది. ఒక గుమ్మడికాయ మనము ఉట్టి మీద దేవుని మూల కట్టేస్తాము, ఒక గుమ్మడికాయ ఇంటికి దిష్టిలాగా తీసి బయట పగలగొట్టేస్తాం అనమాట. అది ఇంట్లో చిన్నపిల్లలు ఉన్నా పెద్దవాళ్ళు ఉన్నా ఏదైనా నెగిటివ్ ఎనర్జీ ఉన్నా పోతుందని పెద్దవాళ్ళు చెప్తారనమాట. కాబట్టి మీరు ఆషాఢ మాసం అంతా చేయలేకపోయినా కానీ శుక్రవారము ఆదివారం తప్పకుండా చేసుకోండి. చాలా చాలా మంచి జరుగుతుంది. అందరికీ మంచి జరగాలని కోరుకుంటున్నాను. అందరము కలిసి మనము రాబోయే సోమవారం నుంచి శ్రావణ మాసానికి స్వాగతం పలికి శ్రావణ మాసంలో పూజలు చేసుకుందాము. తర్వాత ఈ ఆషాఢ శుక్రవారంలో ఎలా అమ్మవారికి దీపాలు పెట్టాలి, ఎలా మనము శాకంబరి దేవిని పూజించాలి, ఎలా
కూరగాయల మాల సమర్పించాలా నేను రాబోయే శుక్రవారం మీకు గుడి దగ్గరే చూపిస్తాను. ఈ దీపాలు ఇంకొక ముఖ్యమైన విషయం ఏమంటే ఈ దీపాలు నిమ్మ జ్యోతులు గుడిలోనే వెలిగించాలా, ఇంట్లో వెలిగించకూడదు. కాబట్టి నెయ్యితో కానీ నువ్వుల నూనెతో కానీ దీపాలు వెలిగించవచ్చు. అందరూ అమ్మాయిలు అందరూకి కోరుకున్న కోరికలు నెరవేరాలని అందరూ పసుపు కుంకాలతో 10 కాలాల పాటు చల్లగా ఉండాలని కోరుకుంటున్నారు. ఇలా రాబోయే ఆదివారానికి చాలా విశిష్టత ఉంది. ఆ రోజు మీరు తప్పకుండా పూజ చేసుకోండి. ఆదివారం అని నెగ్లెక్ట్ చేయొద్దండి. ఆదివారం చాలా చాలా విశిష్టమైన రోజు. 50 సంవత్సరాల తర్వాత వచ్చిందంట ఆదివారం, అమావాస్య, పుష్యమి నక్షత్రం. అలాగే 2050 క్యాలెండర్ వరకు లేదని పురోహితులు పండితులు చెప్తున్నారు. కాబట్టి తప్పకుండా ఆ రోజు పూజ చేసుకోండి. ఏం నష్టం ఏం లేదు. అయితే 2 బూడిద గుమ్మడికాయలే, ఒకటి కట్టండి, ఒకటి ఇంటి బయట దిష్టి తీసి పడేసేయండి. మన ఇంట్లో ఉండే నెగిటివ్ ఎనర్జీ అంతా వెళ్ళిపోతుంది. ఇది చాలా మందికి తెలీదు. షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నాకు మీ కామెంట్స్ రూపంలో పెట్టండి నాన్న. పక్కనే ఉండే గంట సింబల్ని మీరు ప్రెస్ చేయండి.